กราบสบายดีกับเช้าวันใหม่เพื่อนๆ มื้อนี้ก็มาเลาะสวนหลังบ้าน สวนครัวหลังบ้านนะเป็นจั่งใด บ่ได้มาเลาะนานเลย ตอนนี้ว่าฝนยังตกนิดๆ อยู่นะ ตกบ่แฮง บ่แฮงปานใด บรรยากาศข้างหลังสวนพี่น้องเอ้ย โอ้ โคตรสวยเลย โอ้ ยังเอาเข้าปากเท โอ้ นกหลายเลยพี่น้อง โอ้ ถึงว่าโอเค บรรยากาศ แดดออกนิดนึงเด้อ เมื่อวานนี่ฝนตกตัดหญ้าบ่แล้วซ้ำพี่น้องเอ้ย มาหาเลาะเบิ่งว่า เป็นจั่งใดที่เฮาฉีดยาฆ่าหญ้าไปนะ โอ้ บรรยากาศข้างหลัง โอเคอยู่ นกหนูปูปิงก็หลายได้อย่างนี้ได้ นี่ ไปสุดสวนเลย บรรยากาศ บ่ได้ยิงปลาแล้วพี่น้องเอ้ย ฝนมันตก มีแต่สิใส่มองหั่นแหละ น้ำหลายเด้ น้ำขึ้น อาทิตย์นี้อาจจะบ่ได้ใส่พี่น้อง เสาร์นี้ว่าสิไปซอยงานเพื่อนเออยู่ เบิ่งก่อนว่าว่างบ่ หรือบ่ว่าง โอ้ มะกล้วยนี่บ่ใหญ่ปานใดพี่น้อง เห็นบ่ แก่แล้วแหละ แต่ยังลูกน้อยๆ หนึ่งบ่ค่อยใหญ่ หลายอยู่เด้อพี่น้องเด้อ บรรยากาศหลังสวน อยู่ในเครือหนึ่ง เครือนี่ นี่ ประมาณสี่ห้าหวี โอ้ เครือนั้นพี่น้อง เห็นบ่ ประมาณ 10 กว่าหวีได้ โอ้ อยู่พุ้นก็มี โอ้ โอ้ หลาย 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 เฮาก็มาสุดหลังบ้านที่เรียบร้อย เพื่อนเด้อ ให้เบิ่งบรรยากาศหลังสวน โอ้ย นี่ เห็นบ่ เห็นบ่ โอเค บรรยากาศ ไป กลับบ้าน ทำงาน ฝนตกอีกแล้วเพื่อนเอ้ย ตกบ่หยุดบ่หย่อน ฝนนี่ก็หยุดนี่กว่าจักอาทิตย์หนึ่ง สิฉีดยาฆ่าหญ้าแล้วก็สิตัดหญ้าให้มันแล้ว ตกตลอด โอ้ ตายแล้ว ไป ย่างกลับบ้านดีกว่าพี่น้อง มาเบิ่งสวนนะ ตอนเช้านี่ โอ้ หมากลิ้นไม้นี่พี่น้อง หมากลิ้นฟ้านี่ เดี๋ยวสิให้เบิ่ง กำลังงามเลยสามอัน เดี๋ยวกระรอกกินกันบ่มาเอา นี่ เห็นบ่ เดี๋ยวสิปิดไปใส่สอง สิเอาไปหมดเลยสามอัน นี่ พุ้น กำลังดอก พุ้น อยู่เทิง เห็นบ่ เดี๋ยวมันก็มากแล้วพี่น้อง ไป กลับบ้านเฮา บรรยากาศข้างหลัง ถึงว่าโอเค สวยงาม สวยงามเลยทีเดียว อ่ะ สิหมุนกล้องให้เบิ่งนี่ นี่ เห็นบ่เพื่อน ผู้ใดได้บ้านนี่ก็มาซื้อเอาเด้อ แพงเลยได้ 4 ล้านกว่าบาท เป็นหมู่บ้านพี่น้อง เขาเพิ่งเฮ็ดใหม่เนาะ ข้างๆ ดินเจ้านายนี่แหละ ไป กลับบ้านกัน ไป ถ้ามักคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดคอมเมนต์ได้เด้อครับเด้อ มื้อนี้ก็มาเบิ่ง ให้เบิ่งบรรยากาศหลังสวนเนาะ เป็นจั่งใด เหมือนบ้านเฮาเลยพี่น้อง แต่ก็บ่ส่ำบ้านเฮาดอก บ้านเฮามันสิมีต้นมงต้นไม้ใหญ่เนาะ แต่นี่มันสิเป็นหญ้าคุ้มไว้อยู่พี่น้อง หลายสุดคือไอ้ต้นไอ้กกตะกบนี่ หลายอีหลีพี่น้องนะ โอ้ น้ำคลองพี่น้อง พุ้น เต็มคลองเลย พุ้น เห็นบ่ ข้อยใส่มองก็แถวนี้แหละ แต่ไปใส่อยู่พุ้น โอ้ โอเค ไปแล้วครับผม บาย